안녕하십니까. 박영수 오색면역 체질음식입니다. 오늘은 지난 시간에 이어 두 번째로 코골이와 수면 무호흡증에 대해서 그 원인과 회복하는 음식에 대해서 말씀드리고자 합니다. 코골이 하면 본인 당사자는 괴롭지 않지만 함께 같이 사는 사람이나 또는 가족이나 어디 여행이나 또 기타 어느 같이 잠을 자는 사람들 중에 이렇게 코를 심하게 고는 사람이 있으면 정말로 같이 잠을 자지 못하는 아주 불편한 경우를 종종 있습니다. 그래서 본인은 고통이나 그런 것이 없기 때문에 중요한지 모르지만 가족이나 가까운 옆에 있는 사람들은 그 고통이 상당히 있어서 큰 문제가 되는 경우도 있고, 두 번째로는 코골이가 심해져서 또는 이제 수면 무호흡증이 발생하면 역시 본인들이 약간 불편한 건 있지만 그래도 역시 큰 불편 없이 살아갈 수 있는 질환 중에 하나인 것입니다. 물론 지난번에 간단하게 말씀드렸지만 이 코골이는 보통 일반적으로 타고난 그 사람의 체질하고도 상당히 밀접하게 연결되어 있습니다. 이 코골이는 그 사람의 타고난 체질이, 물론 사람들은 주로 코골이니까 코에 관계된 것이라고만 생각하지만 실상은 코는 그 장부에 속해 있는 것이 우리가 호흡을 담당하고 있는 산소 교환을 담당하고 있는 이 폐장하고 폐하고 매우 밀접하게 연결되어 있습니다. 그러면서 아울러서 몸 전체하고 균형과 조화를 잘 맞춰야만이 이게 호흡이 자유롭게 잘 들숨과 날숨이 일어날 수 있습니다. 호흡이라 하면 결국은 우리가 평소 생활하면서 호흡을 통해서 우리가 공기, 산소를 마셔서 우리가 건강을 영위하는 생명 필수 현상 중에 하나인 것입니다. 그래서 인후를 통해서, 기관지를 통해서 호흡이 계속해서 24시간 동안 이루어지고 있는데, 이 코골이는 이 코 인후 안에서 일어나는 어떤 현상 때문에 그런 현상이 발생하는 것입니다. 즉 타고난 체질이 이 코골이가 잘 발생할 수 있는 체질을 갖고 있다는 것입니다. 그것이 바로 타고날 때 체질이 그 사람의 설계도가 DNA 속에서 폐장, 폐 기운이 강한 사람이 첫 번째로 주 원인이 되며, 또한 그 사람이 타고나서 열심히 살아가면서 음식 패턴, 즉 음식을 먹는 것이 백색을 가지고 있는 대부분의 음식을 많이 섭취한 경우에 이렇게 그 사람 체질 플러스 그 음식을 먹는 그 사람에 의해서 이 코골이 현상이 발생한다는 것입니다. 그런데 이와 같은 현상들은 일반적인 의학적으로나 대부분의 사람들은 많이 이해를 잘하지 못하고 있습니다. 그러면 왜 그런 현상이 발생할까요? 자, 이제 인후기관, 즉 호흡을 담당하고 있는, 우리 호흡을 들이마시면 인후기관에서 계속해서 들숨과 날숨이 일어나고 있는데, 인후 부분에서 우리가 호흡을 들이쉬면 근육이 열리고 닫히고 하는 자연적인 시스템이 작동을 하고 있습니다. 그런데 이 호흡을 들이쉬고 마시고 할 때 그 인후 부분이 정상적으로 탄력을 유지해서 잘 자기의 기능대로 잘 수행하면 이 코골이가 발생하지 않는 것입니다. 그러니까 이 코골이 하는 사람들의 인후 안쪽에는 호흡이 담당하고 있는 그 피부 근육에는 탄력성이 부족해서 우리가 잠자리에 누우면 호흡을 담당하고 있는 그 근육이 느슨해져서 자꾸만 가까워지고 접촉하는 현상이
발생하게 되면 호흡을 하면서 부르르 떠는 그런 현상이 발생하게 되는 것입니다. 즉 인후를 담당하는 들숨과 날숨을 담당하고 있는 그 기능이 즉 근육세포가 탄력을 유지하고 있어야 호흡을 마음대로 공기가 들어왔다 나갔다 하면서 아무 문제가 없는데, 그 근육의 힘이 느슨해지면 호흡을 들이쉬고 내쉬는 과정 속에서 자꾸만 푸르르 떠는 현상이 발생하게 되는 것입니다. 참 신비하고 희한한 현상이죠. 그런데 그 사람이 돌아다니고 활동하고 움직일 때는 아무래도 사람의 근육이 탄력이 있고 움직이다 보니 인후기관에서 그 탄력을 약간 강화돼서 낮에나 돌아다닐 때는 그런 현상이 발생하지 않는 것입니다. 그런데 잠을 자게 되면 우리 몸이 이완을 해서 모든 근육들이 릴렉스가 되어서 이완이 돼서 편안한 상태가 되는 것입니다. 이때가 되면 목에 있는 근육도 같이 이완이 되고 릴렉스가 되어서 자연스럽게 인후를 담당하고 있는 들숨과 날숨이 왔다 갔다 하는 그 근육을 조절하는 그 근육이 자연스럽게 편안해지고 릴렉스가 되고 부드러워지면서 자꾸만 이렇게 붙어지는, 가까워지는 접촉 현상이 생기면서 호흡이 들이쉬고 내쉴 때 자꾸만 코골이하는, 부르르 떠는 현상들이 발생하게 되는 것입니다. 그래서 이 문제를 해결하기 위해서 많은 노력을 하지만 쉽지가 않는 것입니다. 두 번째로 그와 같은 현상이 점점 심해지면 결국은 인후기관이 가까워서 접촉하게 되면 이제 자다가 말고 갑자기 수면 무호흡 증상으로 발전하는 경우들이 간혹 있는 것입니다. 이렇게 되면 수면 무호흡증이 발생하면 우리 뇌는 항상 산소를 끊임없이 공급받아야 뇌가 정상적으로 작동하고 움직일 수 있는데, 수면 무호흡 증상이 발생하면 일시적으로 산소를 빨리빨리 받아들여 활용하는 그 시간이 텀이 발생해서, 중간이 발생해서 뇌세포가 큰 문제가 발생하는 일이 간혹 있는 것입니다. 그러므로 이 수면 무호흡증은 질병으로 판단하고 치료하기 위해서 애를 쓰고 있습니다. 그런데 이 코골이와 수면 무호흡증은 서로 병이 하나로 연결되어 있어서 두 개를 같이 회복시켜야 같이 없어지게 되는 것입니다. 수면 무호흡증과 코골이는 별개가 아니고 한 연장선상에 같이 있는 것입니다. 그래서 수면 무호흡증이 회복되면 코골이도 같이 회복이 되는 것이고, 코골이가 같이 회복되면 수면 무호흡증도 같이 회복할 수 있는 시스템으로 되어 있는 것입니다. 그러면 지난번에는 코골이와 수면 무호흡증을 일으키는 음식 위주로 말씀드렸는데, 오늘은 수면 무호흡증과 코골이를 회복하는 음식 위주로 말씀드리겠습니다. 코골이와 수면 무호흡증을 회복하는 음식이 있는데요, 이것은 바로 우리들이 많이 먹고 있는 음식 속에 바로 색상 중에서 녹색을 가지고 있는 음식과 빨간색을 가지고 있는 두 종류의 음식이 코골이와 수면 무호흡증을 회복하는 핵심 포인트 음식이 되겠습니다. 자, 근데 이게 왜 그러냐? 이유가 있는 것입니다. 우리 몸에는 모든 근육을 담당하는 것이 바로 녹색 장기인, 즉 간이 관리하고 주관하고 다스리고 있습니다. 그 다음에 혈관은 우리 몸의 심장이, 하트 모양인 심장이 관리하고 주관하고 있습니다. 그래서 목 안에, 인후기관 안에 호흡을 담당하고 있는 그 근육이 느슨해지고 약해지고 부드러워져 있기 때문에 그 부분을 강화시키려면 결국은 우리 몸의 근육을 강화시키는, 탄력을 유지시켜주는 그 음식이 필요했던 것입니다. 그래서 우리 몸을 담당하고 있는 근육 부분을, 우리 몸의 힘줄이나 근육을 모든 부분을 담당하고 관리하고 다스리는 장기가 바로 우리 몸의 간장인 것입니다. 이 간장 장기는 우리 몸의 힘줄과
근육을 집중적으로 관리하고 다스리고 있습니다. 그러므로 목의 인후의 기관을, 즉 근육을 튼튼하고 탄력 있게 관리하기 위해서는 결국은 그 근육을 탄력성을 유지하고 복원시키는 음식인 녹색과 빨간색 음식이 매우 필요한 것입니다. 그래서 코골이와 수면무호흡증으로 고생하시는 또는 불편함을 겪고 있는 사람이 있다면 이것을 확신하고 믿고 열심히 실천하시면 놀라운 경험을 하시게 될 것입니다. 즉 코골이와 수면무호흡증을 일으키는 음식인 백색 음식을 아주 줄이거나 적게 먹고, 또 의식적으로 의도적으로 녹색과 빨간색을 가지고 있는 음식을 집중적으로 매일같이 챙겨 먹으면 본인도 모르는 사이에 간장 에너지가 강해지면서 관련된 모든 힘줄과 근육의 힘이 다시 탄력 있게 좋아지기 시작합니다. 그러면 인후 쪽에 있는 그 근육과 역시 탄력이 좋아져서 탄탄한 근육을 형성하고 있으면서 누워도 자기의 탄탄한 근육을 유지하고 있음으로 인해 호흡을 방해하는 그 부분이 없어지게 됩니다. 그러면 호흡도 자유로워지면서 코골이 현상도 없어지고 시간이 지나면 수면 무호흡증도 같이 사라지게 되어 있습니다. 이것이 바로 창조주 하나님께서 사람 몸속에 지어놓은 설계에는 정말 신비한 현상인 것입니다. 누구든지 이것을 믿고 실천해보면 그 효능을 확실하게 알게 될 것입니다. 녹색을 가지고 있는 채소, 야채, 과일, 콩, 견과류, 빨간색을 가지고 있는 야채, 과일, 콩, 견과류, 단백질, 육류, 생선 등 특별히 녹색이 더 중요하게 되겠습니다. 녹색을 가지고 있는 모든 생선들, 녹색을 가지고 있는 모든 야채들, 녹색을 가지고 있는 콩류, 고기류, 생선류 등을 부지런히 열심히 먹게 되면, 시간이 흐르게 되면 결국은 우리 몸의 근육이 탄력을 갖게 되면서 인후기관도 탄력을 유지하면서 결국은 호흡을 할 수 있는 그 부분은 방해물이, 즉 장애가 사라지면서 코골이와 수면무호흡증이 없어지면서 호흡도 자유로워지고 또 본인이 건강 상태도 좋아지고 다른 기능도 같이 좋아지면서 거짓말같이 수면무호흡증, 코골이가 싹 없어지는 것을 본인은 모르지만 주위 가족은 알게 될 것입니다. 이것은 정말로 신비한 현상 중에 하나인 것입니다. 결국은 믿어지지 않지만 결국은 믿고 실천해보면 그것을 알 수 있게 된 것입니다. 그렇게 되면 수면무호흡증 증상원에서 본인 뇌의 산소공급의 차단을 해서 일시적인 차단으로 연속적으로 일어나서 손해보는 일이 거의 다 사라지고 정상적인 두뇌 활동도 이어지면서 그로 인해서 기억력 감퇴도 사라지고 그로 인해서 기억력도 좋아지고 그로 인해서 뇌 활동도 좋아지며 그로 인해서 뇌 신경계도 좋아지고 그 다음에 뇌 신경세포도 활성화가 일어나서 기타 다른 부분도 같이 좋아지게 되어 있습니다. 그러므로 우리 몸에서 일어나는 여러 가지 현상들은 하나만 있는 것이 아니라 그 하나로 인해서 연관된 모든 부분이 같이 어떤 장애를 겪거나 문제가 발생하게 되어 있는데, 그 부분을 해소하기 위해서 열심히 노력해주면 연관된 다른 부분도 같이 좋아져서 우리 몸이 건강한 삶, 행복한 삶을 살 수 있게 되어 있는 것이 바로 인체의 향상성을 가지고 있는 신비한 시스템인 것입니다. 누구든지 이런 현상을 가지고 있다면 믿고 실천해보면 놀라운 경험을 하시게 되면서 행복한 삶뿐만 아니라 가족도 행복하고 주위에 있는 사람도 행복하고 본인도 건강이 향상돼서 좋고 정말 일석삼조가 되는 것입니다. 정말로 가족 간에 또는 부부 간에 누구 한쪽이 심한 코골이를 한다면 정말로 괴로움이 말로 다 할 수 없습니다. 그러나 그 사람이 코골이가 없어지고 수면무호흡증이 없어지면서 본인도 건강해지고 가족도 건강한 꿀잠 같은 잠을 잔다면 얼마나 좋겠습니까? 이건 정말로 그냥 희망을 가질 수 있는 것입니다. 모두 잘 실천해서 건강한 삶, 행복한 삶, 또 삶의 질이 올라가는 삶 되기를 간절히 바라면서 영상을 마치겠습니다. 대단히 감사합니다.